见败坏之兆，臣上此官表，请转达天启。 蔡状元不愿做官，可是要回故里？ 是。 你辞官可是为的赐婚，不做牛丞相的女婿？ 是。 丞相权大势大，是一人之下，万万人之上，哪个敢违拗他？ 王门大人，蔡邕家有糟糠，岂能抛聘？大人，请容…… 牛丞相已请得圣旨一道，蔡邕听旨。 臣蔡邕，才不及进士。 王事多艰，朕授新科状元蔡八杰议郎之职，授你婚姻之事，可屈从思乡之情，以成桃夭之欢，钦此谢恩。 哎呀，大人呐，城内饥荒，哀鸿遍地，我家有七旬老母，两个希望，眼睁睁性命难保。大人，请容我再走呐。 圣旨哪个敢违？快快下殿成亲去吧。山寨，城内又遭洪荒。吴娘子啊，真是难为你了。 大老爷。 哦，吴娘子，你大公所弄得一点稻谷，你拿去吧。哎，邻里相帮，应该的，应该的。更何况，八姐离家之时，我答应要替她照应一家老小，这也是君子从善莫骂。 大公所，那你？ 大公所总是有办法的啊。 多谢大公所，多谢大公所。想的米，就这么一点点，供我尚且难以果腹，我是何吃的？还是少放一把米，多放几条水，煮成薄粥，让孩郎多吃两餐。这汤，这米，汤米本是两相宜。棺材里，我都看到了。媳妇她可不是那种人。 难道我会冤枉她？你去看看。 公公婆婆，媳妇马上去上灶。 慢，拿出来。 婆婆， 拿出来！ 媳妇，难道你真的同时在求？公公， 媳妇啊，你看你公公饿成这个样子，不仅不在家，你怎么能？你怎么能？阿宝，不要责怪媳妇啊！这饥荒岁月，意志消沉，多吃一口，就多一日，哪有不过自己的人啊？难怪，难怪！ 公公婆婆，媳妇吃的东西，你们是吃不得的，你们真的吃不得。 拿出来，我看。 婆婆， 拿出来，婆婆，拿出来，我看。媳妇，阿宝。这是喂猪喂狗的呀！你是何吃的？ 吃得，吃得的，媳妇已经吃过了。 我的好媳妇！你生下的两家老小，自己却背着我们吃，我还要冤屈，是我不好，是我对不起你，对不起你呀！都怨你，要儿子服什么试，考什么官。我叫儿子去考官，也为的是光宗耀祖啊！是你拆散了我们母子，拆散了他们好夫妻。媳妇啊，遇上这饥荒岁月，朝廷不发一粒赈济粮，你婆婆她还要苦苦将我埋怨，你看这日子不怨你，怨谁？ 公公婆婆，你们不要这样，别人家听来，只当媳妇伤害了生气了。公公，婆婆，公公要把媳妇考，也是望子成龙。 是啊。 公公，公公，遇上这饥荒岁月，婆婆埋怨几句，怨不得的啊。有道是，家和贫也富，只要好了和和睦睦，媳妇吃它是心甘情愿的。 好贤德的媳妇。 公公婆婆饿了，媳妇马上去烧灶。 慢，这灶你去担，让我们也尝尝这糠秕的味道。 公公，公公，媳妇，吃不得， 媳妇，哦，我要去。有朝一日，我那不孝儿子回来，我要对他说，你这个小畜生，你爹，你娘，你媳妇都是吃糠活过来的，都是吃糠活过来的。我逼走了儿子，你把你送上了黄泉路啊！我在这世上还有什么意思？不如随你一同去了吧。 公公，婆婆不忍去世，你就忍心丢下孤苦伶仃的媳妇吗？ 我可怜的媳妇。 公公。 老公，出了什么事啊？ 大公叔，婆婆她。 老嫂，老嫂，老嫂， 公公，公公。 啊，公公， 公公，公公。公公， 老公，老公，老公，光才老弟，你来得正好，阿婆她已经去了。老公，我怕也不久于人世了。老公，老公，媳妇，把我的礼状取过来。 公公，你先歇着吧。 啊，取过来。老公，我们都要好好活着，等着八戒侄儿回来呀。啊。 公公。 媳妇，站过去，站过去。好媳妇！八戒离家整3年，陈留3年，遭荒亡。你是又做媳妇又做儿子，公公我只有来世报答你了。 侍奉公公是做媳妇的本分，我是你儿子的糟糠之妻呀。 老公，老公，光才老弟，多谢你情深意重，事事周济，事事关照。 哎呀，邻里相帮不用谢。来来来，坐下，坐下，坐下说话。 还有一事要拜托大哥，这个礼状你留下，倘若是不肖侄子蔡八戒回到故里，你就用这个礼状与我狠狠地打，一打三不哑，二打四不壮，三打张八戒。打他一个三不孝，打他一个三不孝啊！ 老公， 老公，老公，这礼状是我生时所有，我在世只是不能亲身打他，我死也要用这个礼状把他当作蔡家门。拜托大哥，请。父女泪飘零，凭栏独听雨霖。贤侄，父母玉琴。请坐。 久闻相公精通音律，适才聆听，无不虚传，妾身今日想请教一曲，不知相公可否？ 好，那就弹一曲《孤鸾挂鼓》吧。 哎，你我夫妻团圆，弹什么鼓管之声嘛？ 那就弹一曲《昭君怨思梦》。 不好，你我夫妻和美，说什么幽啊怨的？还是弹一曲《夫人颂》吧。 就依夫人。 我与相公焚香。 有劳。 相公，你弹错了，这是《思归行》。 果然是弹错了，我再弹。 相公，你又弹错了。 怎么又弹错了？今日不弹了吧？ 啊，为何不弹了？ 啊，想是这弦不中用，曲调难成。 这弦是何不中用了？ 我只弹得惯旧弦，这府中的新弦嘛，我弹它不过。 那旧弦在哪里？ 撇下多时了。 为何撇下旧弦？ 只因有了这新弦。 相公既然弹不惯这府中的新弦，何不去取那旧弦？ 难道要撇下这新弦不成？既然断然是不能再弹了，拔剑告辞。 相公，与他琴声弹语知音听，不是知音不与弹。莫非我不是知音？ 夫人深知音律，怎么不是知音啊？ 我是说，相公辞了我府终日游历，却又不愿说了出来。相公，你有心事吧？ 夫人，拔剑要回房歇息去了，告辞，告辞。 相公，相公，相公。旧弦，新弦。婆婆，华老离去，未能让你们合上一碗薄粥。今日媳妇既然不中用我，你们就用了吧。媳妇这就上京去寻找你们的儿子。我实在是舍不得你们。只有庙舅二老的尊容，我们就相依相伴，一同上路吧。红娘子， 大公叔， 你要上路了。 我既拜过公公的坟冢，就要来向大公叔辞行的。 哦，好。这画？ 这是二老的尊容，红娘亲手所描。 衣蓬身，发蓬松，千愁万恨在眉峰。怕只怕采萍见不识爹娘面，父娘空了别儿容啊。 公公，生时苦，死后也是难。二老坟冢，还望大公叔多多照看。 无需挂念，有你大公叔照看着。哦，红娘子，你大公叔还有几句言语要嘱咐嘞。 大公叔， 你烧香山上采桂花。翠。我。娘现在哪里呀？ 相公，相公， 这是公婆的坟上土，请把30岁给你送来了。 爹娘。 爹娘！爹娘！ 公公，婆婆，媳妇已找到了你们的儿子，这就回城来陪伴你们。 一起去， 一起去，我要去见一见做媳妇的孝道。 只怕女成孝不由人。 凭着这性命一条，凭着这至高无上，我也要回城来，把爹娘的坟祖祭上。爹娘，我小孩儿回来了，回来